รอยยิ้มหวานๆ ประสานเสียงปรบมือต้อนรับนางเอกสาวราชินีหมอลำเพลิน ต้อนรับกับการมาของนางเอกสาวเมืองหมอแคน รอยยิ้มหวานๆ ประสานเสียงปรบมือต้อนรับคุณแอน อรดี เชิญครับท่าน ใจผู้สาวอำเภอนางรอง ถูกความหม่นหมองครอบครองมานานแรมปี ผู้บ่าวอุบลคนไกลอ้ายบ่ใยดี ถนนหมายเลข 24 บ่มีรถอ้ายผ่านมา รอยความหลังยังฝังใจอยู่ ร้านข้าวขาหมูข้างทางเคยนั่งมองตา เข้ากรุงทุกครั้ง เคยค้างนางรองทุกครา เกือบปีแล้วอ้ายบ่มา นั่งกอดสัญญาเหงาใจ เป็นจั่งใด หรืออ้ายมีใครครอบครอง น้องเป็นนางรอง เหมือนชื่ออำเภอหรืออ้าย รถข้าวขาหมู คงสู้หมูยอบ่ได้ ถูกสาวอุบลยึดใจ หรืออ้ายถึงได้ใจดำ วอนมนต์คลังเส้นทาง 24 ดึงอ้ายคนดี หวนคืนมาทวนความจำ ผู้บ่าวอุบลคนไกลอ้ายอย่าใจดำ ฮู้บ่สาวบุรีรัมย์ คอยทางอ้ายอยู่นางรอง สวัสดีค่ะ สวัสดีพี่น้องที่กำลังรับชมอยู่ทางไลฟ์สดสู่ผู้สู่คนค่ะ เป็นจั่งใด หรืออ้ายมีใครครอบครอง น้องเป็นนางรอง เหมือนชื่ออำเภอหรืออ้าย รถข้าวขาหมู คงสู้หมูยอบ่ได้ ถูกสาวอุบลยึดใจ หรืออ้ายถึงได้ใจดำ วอนมนต์คลังเส้นทาง 24 ดึงอ้ายคนดี หวนคืนมาทวนความจำ ผู้บ่าวอุบลคนไกลอ้ายอย่าใจดำ ฮู้บ่สาวบุรีรัมย์ คอยทางอ้ายอยู่นางรอง ฮู้บ่สาวบุรีรัมย์ คอยทางอ้ายอยู่นางรอง จักบาทได้ค่ะ ขอบพระคุณสำหรับเสียงปรบมือนะคะ เสียงปรบมือทิพย์ที่ได้ยินอยู่ทางบ้านนะคะ แล้วก็กราบขอบพระคุณสำหรับทุกๆกำลังใจที่มอบให้ในวันนี้ด้วยนะคะ แอน อรดี เพชรบ้านแพง กราบสวัสดีพี่น้องสู่ผู้สู่คนค่ะ ฝากผลงานเพลงช้าๆก็แล้วกันค่ะนะคะ ซึ่งแอนได้นำผลงานเพลงนี้มาคัฟเวอร์ในช่องแอน อรดี ออฟฟิเชียลนะคะ ช่วงนี้บ่ได้เฮ็ดหยัง ว่างๆก็คัฟเวอร์พี่น้องฟังแก้เหงากันไปก่อนค่ะ กับผลงานเพลงที่หลายๆคนชื่นชอบนะคะ เป็นผลงานเพลงล่าสุดที่อยู่ในช่อง YouTube ขณะนี้นะคะ พิเศษสำหรับคนที่ยังลืมแฟนเก่าไม่ได้นะคะ ขอแค่ได้เห็นหน้า ขอได้ถามข่าว เขาเจ้าก็ดีใจแล้วแม่นบ่ กับผลงานเพลงขอแค่รู้ข่าวค่ะ วันนี้ที่มา ถ้าแฟนเคืองฝากขอโทษเขา แวะคุยแค่พอรู้ข่าว เท่านี้ก็สุขใจแล้ว ขอเสียงคนที่ยังไม่ลืมแฟนเก่าหน่อยแล้ว อย่าไห้เด้อ บอกเจ้าของนี่แหม ในนามแฟนเก่า รู้ข่าวก็ดีใจแล้ว พูดสักคำดื่มน้ำสักแก้ว ทักทายแล้วจะลาไป ขอโทษที่มาแบบจู่โจมจนต้องแปลกใจ เหตุผลคือทนไม่ได้ รักพ่ายแต่ใจยังคิด คนเป็นอดีต ไร้สิทธิ์จะมาเรียกร้อง แค่ฟังเสียงเพียงสายตาจ้อง พอได้ต่อลมชีวิต หัวใจร่ำไห้ จึงดื้อมามองหน้าสักนิด ถึงแม้ประตูใจปิด ขอสิทธิ์เพียงรู้ข่าวใจ สบายดีหรือเปล่า คบกับเขาแล้วเป็นไงบ้าง เรือนหอสร้างเสร็จหรือยัง วางแผนแต่งกันปีไหน พักผ่อนบ้างนะ หน้าตาพี่ดูซูบไป ขอบคุณที่มีน้ำใจ ทักทายผู้หญิงใจร้าว ในนามแฟนเก่า ขอเพียงรู้ข่าวเท่านั้น ไม่ได้ครองแต่รักอย่างนั้น จึงขอส่งใจเป็นเงา วันนี้ที่มา ถ้าแฟนเคืองฝากขอโทษเขา แวะคุยแค่พอรู้ข่าว เท่านี้ก็สุขใจแล้ว ความรู้สึกมันห้ามกันบ่ได้แล้วค่ะ แม่นว่าสิบ่ได้เป็นอิหยังกันแล้ว ขอแค่ได้ฮู้ว่าสบายดีก็พอแล้ว อย่าไห้เด้อ ข้อย ในนามแฟนเก่า ขอเพียงรู้ข่าวเท่านั้น ไม่ได้ครองแต่รักอย่างนั้น จึงขอส่งใจเป็นเงา วันนี้ที่มา ถ้าแฟนเคืองฝากขอโทษเขา แวะคุยแค่พอรู้ข่าว เท่านี้ก็สุขใจแล้ว ขอแค่รู้ข่าวค่ะ ผลงานเพลงต้นฉบับพี่ต่าย อรทัยนะคะ ผู้แต่งคืออาจารย์สลา คุณวุฒินั่นเองนะคะ ขอบพระคุณมากๆ ที่ทุกๆ ท่านชื่นชอบผลงานเพลงนี้นะคะ มักบ่มักบ่รู้แหละ เว้าไปก่อน มักคือเก่าแหละเนาะอาจารย์เนาะ ค่ะ โอ้ ผัวไปแล้ว ก็สิถามข่าวได้บัดนี้ ถามข่าวก่อน มาอาจารย์ ถามข่าว ถามข่าว เฮ็ดงานหยัง พักอยู่ไส เป็นจั่งใดสำบายดี คบกับเขาอ้ายแฮปปี้ดีบ่ กินข้าวแหน่เด้ออ้ายเอ๋ย จ่อยลงแฮงเหลือแต่ข้อ หากน้องไปเถอะเขาสอ อย่าทะเลาะกัน คนเป็นแค่แฟนเก่า ได้พ้อหน้าเจ้าก็บุญหัว อย่าฟ้าวตกใจกลัว แค่มาทักทาย คนเป็นแค่แฟนเก่า ได้พ้อหน้าเจ้าก็บุญหลาย อย่าฟ้าวย่าง นี้ไป ให้น้องถามก่อน เฮ็ดงานหยัง พักอยู่ไส เป็นจั่งใดสำบายดี คบกับเขาอ้ายแฮปปี้ดีบ่ กินข้าวแหน่เด้ออ้ายเอ๋ย จ่อยลงแฮงเหลือแต่ข้อ หากน้องไปเถอะเขาซ้อ อย่าทะเลาะกัน ให้บอกกับเขาไปว่า น้องตายจากใจอ้ายไปแล้ว ก็แค่ผีบ้ามาแซวแอ่วถามทาง ให้บอกกับเขาไปว่า แค่พวกบ่พอมาขอตังค์ อย่าให้เขาสงสัยหยังเกี่ยวกับน้อง คนเป็นแค่แฟนเก่า ได้พ้อหน้าเจ้าก็ดีหลาย แม้ว่าสายตาไผแนมเป็นผีบ้า คนเป็นแค่แฟนเก่า อวยพรให้เจ้าเป็นฝั่งฟ้า สิบ่มารบกวนเวลาอีก เฮ็ดงานหยัง พักอยู่ไส เป็นจั่งใดสำบายดี คบกับเขาอ้ายแฮปปี้ดีบ่ กินข้าวแหน่เด้ออ้ายเอ๋ย จ่อยลงแฮงเหลือแต่ข้อ หากน้องไปเถอะเขาซ้อ อย่าทะเลาะกัน ให้บอกกับเขาไปว่า น้องตายจากใจอ้ายไปแล้ว ก็แค่ผีบ้ามาแซวแอ่วถามทาง ให้บอกกับเขาไปว่า แค่พวกบ่พอมาขอตังค์ อย่าให้เขาสงสัยหยังเกี่ยวกับน้อง อย่าให้เขาสงสัยหยังเกี่ยวกับน้อง ผลงานเพลงนี้มอบสำหรับคนที่ยังลืมแฟนเก่าไม่ได้แล้วกันนะคะ แม่นสิเป็นจั่งใดก็ยังคอยถามข่าว คอยถามว่าเป็นจั่งใด อยู่จั่งใด สำบายดีบ่นะคะพี่น้องขา นี่แหละเขาบอกว่าความรักขึ้นอยู่กับคนสองคน แต่การที่เราจะเลิกกับใครสักคนขึ้นอยู่กับคนสองใจ พี่น้องขา ความรักเป็นสิ่งที่สวยงาม ความรักไม่เคยทำร้ายใคร มีแต่เราเท่านั้นที่ทำร้ายตัวเองนะคะพี่น้องขา สวัสดีครับ ฟ้างามยามแลงข้างทุ่งหนองหาน อ้ายนั่งเบิ่งฟ้า คึดฮอดแก้วตาเจ้าไปเสียแล้ว พระธาตุเชิงชุมถามข่าว ผู้พันบ้านเฮายังคอยเสมอ ใจเข้มคือเกลือแท้นอน้องสาว ฝนร้อยจากฟ้าเหมือนน้ำตาไหล ในใจของอ้ายเป็นห่วงคนไกล บ่มีข่าวคราว น้ำหลากหนองหานฝูงปลา ชวนกันพาลอยล่องล่องเบา ดังใจผู้สาวที่ไปหวัง อ้ายบ่แม่นผ้าแดง บ่มีมนต์แต่ไปอ้อนไปเว้า ให้คนลืมข่าวคึดฮอดความหลัง ย้านภูเขียวใบหม่อน ไปหลงคำวอนของคนมีตังค์ ย้านเขาเด็ดน้ำไปใส่ต้มยำ ฟ้างามยามแลงข้างทุ่งหนองหาน เป็นสีโศกโศก ส่งใจกับนกไปบอกคนงาม เจ้าสีหน้านวล มั่นของอ้าย หันบ่ลืมไหลฮักและถ้อยคำ อยากให้กลับลำคืนทุ่งหนองหาน อ้ายบ่แม่นผ้าแดง บ่มีมนต์แต่ไปอ้อนไปเว้า ให้คนลืมเท้าคิดฮอดความเหงา ย้านภูเขียวใบหม่อน ไปหลงคำวอนของคนมีตังค์ ย้านเขาเด็ดน้ำไปใส่ต้มยำ ฟ้างามยามแลงข้างทุ่งหนองหาน เป็นสีโศกโศก ส่งใจกับนกไปบอกแม่งาม เจ้าสีหน้านวลของอ้าย หันบ่ลืมไหลฮักและถ้อยคำ อยากให้กลับลำคืนทุ่งหนองหาน เพิ่นว่าเสียงแคนยังบ่สิ้น เสียงพิณยังบ่ลา เอกลักษณ์คาลำคองไว้คู่อีสานนะครับ อำน้อยนะครับ 10 นิ้วน้อยๆ ของอำน้อยโรจนันท์ ขอกราบสวัสดีพี่น้องแฟนๆ นะครับ พี่น้องนะครับ ทางไกล ทางไกลนะครับ เข้ามาให้กำลังแรงเชียร์แรงใจสำหรับทีมงานหมอลำซิ่งร่วมสมัยใหม่พัชรีชัยเลิศไลฟ์ครั้งที่ 4 ขอบคุณความฮัก ความเมตตา ความสงสารจากพี่จากน้องนะครับ ขอบคุณทุกท่านที่เข้ามาให้กำลังแรงเชียร์แรงใจ เพิ่นว่ากำลังใจคือสิ่งสำคัญนะครับ กำลังทรัพย์ก็เป็นสิ่งสำคัญเหมือนกันนะครับ ขอบพระคุณ ข้อยเว้าผิดหม่องใดเดี๋ยวเนี่ย งานฟรีเนาะจ้ะเนาะ มื้อนี้เนาะ กำลังใจคือสิ่งสำคัญนะครับ กำลังทรัพย์นะครับก็สำคัญคือกันนะครับ ขอบพระคุณพ่อแม่พี่น้องนะครับ มอบความฮัก ความเมตตา ความสงสารจากทีมงานหมอลำซิ่งร่วมสมัยนะครับ จากใจอำน้อยโรจนันท์ บ่มีหยังตอบแทนพ่อแม่พี่น้อง นอกจากเสียงเพลง เสียงร้อง เสียงลำในยุคโควิด-19 นะครับ ทุกอาชีพตกงานนะครับ ต้องมานะครับทำการแสดงในรูปแบบออนไลน์ มอบความสุขแก่พี่น้องแฟนๆ อยู่ทางบ้าน ผู้ลางคนกินข้าวแลงแล้ว ผู้ลางคนทำงานของการเลิกงานนะครับผม เสร็จสิ้นภารกิจนะครับ ขอบพระคุณนะครับ ทุกท่านนะครับ ให้ความฮักความเมตตาสงสารจากพี่จากน้อง วันนี้เจอกันแน่นอนนะครับ ศิลปินมากหน้าหลายตา คุณใหม่พัชรีนะครับ คุณเจมส์บอล คุณแต้มสี อำน้อยโรจนันท์นะครับ ที่พลาดไม่ได้เลยนะครับผม วันนี้นะครับ เจอกันแน่นอนนะครับผม นางเอกสาวจากเมืองหมอแคน คุณแอนอรดีนะครับ มอบความม่วนความซื่นแก่พี่น้องครับ รอบนี้ยกที่แรกแหกที่หมาน พาพี่น้องม่วนซื่นไปแบบไหน ไปแบบสนุกสนานด้านหน้าเวทีแก่พี่น้องแฟนๆ ครับ หมู่บ้านเฮามันเงียบเหงามาดน เอาแม่บ้องประโอน จ่มว่าบ่คือเก่า บ้องเกียมเนียงบ้าน จากหมู่บ้านเฮา เรื่องราวเก่าๆ เราผ่านจะเรียงเสียงซอ ชีวิตผู้คนรอแต่ฝนเทวา พึ่งภูมิปัญญา พอเอาแม่เอาเฮาเนาะ ตำหูผูกไม้ สานกระบุงกระทอ เนียงโนอีนาเนาะ บางคนนี่รอเจ้าคืนถิ่น บ่เนียงเอ๋ย ใจบ้องมันฮ้องหา สดับบ่เนียงจ๋า ว่าแม่พ่อรอท่าอยู่เพ็ญ เอ๋ย ลอคำแม่ โสแรที่รอฝน ดังคนที่รอหวัง ทุ่งแล้งแห่งความหลัง บ้องคนรอเจ้าบ่แค เอ๋ย เนียงน้อยนา ซอกคราวยามที่ลมหนาวมาเยือน เบิ่งดาวเคียงเดือน จัดบ้องต้องนองน้ำตา ข่าวคราวเงียบหาย โตโนอีนา ลืมบ้านลืมนา ลืมป่นปลาร้าเคยกิน ได้ยินบ่เนียงเอ๋ย ใจบ้องมันฮ้องหา สดับบ่เนียงจ๋า ว่าแม่พ่อรอท่าอยู่เพ็ญ เอ๋ย ลอคำแม่ โสแรที่รอฝน ดังคนที่รอหวัง ทุ่งแล้งแห่งความหลัง บ้องคนรอเจ้าบ่แค เอ๋ย เนียงน้อยนา เอ๋ย เนียงน้อยนา ชะน้ำมนต์บ้องบ้านจูบเนียงโอนมานอง เจริญแค่กันลอง บ้องบ้านจุบแต่สะไรเปล่า ตรึกพระเนตรโศกา รำปึงอีนาให้เรา บ้องจำเมื่อเพรา ปัดโสนระโดดเปียดสัญญา คืนหนึ่ง ม่วงบ้านตะการย้อยกิ่ง คิดถึงจริงๆ อยากอิงหนุนตักคนงาม คำรักรักพี่ ไม่มีไกลจากความจำ ฉะไหนยายเธอไม่จำ ลืมคำที่บอกรักกัน ยบเอ่ยยบยวน บ้องครวญเมื่อแต่เพราสะไร กำนงกำปีเรียไตร บ้องแสนอาลัยเสน่หา ยวบเอ่ยยวบปัด สงัดส่องสา อ้อยขยมรำพึงนอนา เรียจันทาเรียชาย เดือนดับลับลงฉันคงคอยเก้อ คอยหาเพียงเธอ อยากเอ่อล้นเอ่อดวงใจ จะร้ายก็ช่าง ไม่ช่างแม้นสิ่งเด่นใคร ที่รักรักเธอกว่าใคร ต้องตายถ้าไม่มีเธอ เดือนดับ ลับลง ฉันคงคอยเก้อ คอยหาเพียงเธอ อยากเจอล้นเอ่อดวงใจ จะร้ายก็ช่าง ไม่ช่างแม้นสิ่งเด่นใคร ที่รักรักเธอกว่าใคร ต้องตายถ้าไม่มีเธอ